ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्निति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते। तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृन्द। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ హరే కృష్ణ. శ్రీదేవి మాతాజీ హరే కృష్ణ. ఈరోజు హరే కృష్ణ మాతాజీ క్లాసు స్టార్ట్ అయిందని మెసేజ్ పెడతాను మాతాజీ. ఓకే, రెండు గ్రూప్స్లో కూడా మీరు రెండో గ్రూప్లో పెట్టగలరా మాతాజీ? లేదంటే ఆయన రవికుమార్ ప్రభుజీకి చెప్పాలేమో, లేదంటే శాంతి సుధా మాతాజీ వాళ్ళు చెప్తాను మాతాజీ, పెట్టచ్చు. ఓకే, హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ మీరు రెండు విషయాలు అందరికీ కూడా ఈరోజు క్లాస్కి స్వాగతం చెప్తూ మీకు చెప్పవలసిన ఫస్ట్ 2 విషయాలు ఏమిటి అంటే, మొదటిది యూత్ క్లాసు అడల్ట్ క్లాసు కంబైన్ చేయటం జరిగింది. సో ఇప్పుడు ఫస్ట్ చాప్టర్ నుంచి ఫ్రెష్గా స్టార్ట్ చేయబోతున్నాము. రెండవది క్లాస్ టైమ్స్ కొంచెం మారాయి. మీ అడల్ట్ క్లాస్కి యూత్ క్లాస్కి ఆల్మోస్ట్ ఇదే టైము. సో ఇక్కడ రెండు అంటే ఇక్కడ టీచర్స్ అందరం కూడా కొన్ని అడ్జస్ట్మెంట్స్ అవి జరిగి క్లాస్ స్టార్ట్ చేశాము. బట్ మీలో అడల్ట్స్ 6 AM మీరు క్లాస్కి వెళ్తూ ఉండేవారు. సో ఆ విషయం ఎవరైనా బహుశా మీకు ఈ టైం ఈవినింగ్ టైం కన్వీనియంటా, మార్నింగ్ టైం కన్వీనియంటా, ఏదైనా ఉద్దేశాలు ఉంటే ఈ మార్నింగ్ టైం ఈ టైం ఓకే అనుకునే వాళ్ళు ఎంతమందో ఒకసారి హ్యాండ్ రైజ్ చేయండి. ఈవినింగ్ టైము ఇంకెవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. ఈ విషయం ఒకసారి క్విక్గా చూసి క్లాస్ స్టార్ట్ చేసుకుందాం, అందుకని అడుగుతున్నాను. ఎవరైనా హ్యాండ్ రైజ్ చేయలేకపోతే చాట్ బాక్స్లో టైప్ చేయొచ్చు ఈవినింగ్ టైం అని చెప్పి పెట్టి. ఒకవేళ హ్యాండ్ రైజింగ్ ఆప్షన్ ఏదైనా మీకు కుదరకపోతే చాట్ బాక్స్ ఓపెన్ చేసి అందులో టైప్ చేయండి ఈవినింగ్ ఆర్ మార్నింగ్ అని, ఏదో ఒకటి మీకు ఏది ఇష్టమైతే అది. హ్యాండ్ రైజ్ ఈజ్ ఈజియర్, అది వీలైతే అది చేయండి, అది వీలు కాకపోతే చాట్ బాక్స్లో టైప్ చేయండి. వీలైతే హ్యాండ్ రైజింగ్ ఆప్షన్ ఎక్కువ ఈజీ. ఓకే, సో ఆల్ రైట్. హరే కృష్ణ. మన శ్రీదేవి మాతాజీ ఉన్నారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ఒక్కసారి హ్యాండ్స్ లోవర్ చేద్దాము అందరికీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఈవినింగ్ మార్నింగ్ క్లాస్ ఇష్టపడే వాళ్ళు ఎవరైనా ఉంటే ఇప్పుడు హ్యాండ్ రైజ్ చేయండి. రాసి ఫోన్ చేస్తాను. మార్నింగ్ క్లాస్ ఇంట్రెస్ట్ ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. సో ఫార్ ఇద్దరున్నారు. ఈవినింగ్ క్లాస్కి ఒక 10 మెంబర్స్ వరకు రైజ్ చేశారు. సో ఇంకా కొంతమంది ఇది కానీ అది కానీ ఆన్సర్ చేయని వాళ్ళు ఉన్నారు. సో ఈవినింగ్ క్లాస్ ఇంకెవరైనా ఉన్నారా? ఐ మీన్ మార్నింగ్ క్లాస్. ఇప్పుడు మనం అడిగేది మార్నింగ్ క్లాస్. ఓకే, సో 3 చేశారు. ఈవినింగ్ క్లాస్కి ఒక 10 మంది వరకు చేశారు. సో మొత్తం 13 మంది చేశారు. ఇంకొక 8 మంది మరి ఆన్సర్ లేదు.
సో ఓకే, ఓవరాల్గా ఎక్కువ మంది ఈవినింగ్ క్లాస్ ప్రిఫర్ చేస్తున్నట్లుగా కనపడింది. సో ధన్యవాదాలు. హరే కృష్ణ. మాతాజీ హ్యాండ్స్లో వచ్చేసేద్దాము. ఓకే, ధన్యవాదాలు మాతాజీ. శ్రీదేవి మాతాజీ. హరే కృష్ణ. ఓకే, సో ప్రస్తుతం క్లాస్ స్టార్ట్ చేద్దాము. సో మొట్టమొదటి అధ్యాయంతో ప్రారంభం చేయబోతున్నాము. ఇందులో యూత్ గ్రూప్ వాళ్ళు ఎంతమంది ఉన్నారో ఒక్కసారి హ్యాండ్ రేజ్ చేస్తారా? బిఫోర్ వి స్టార్ట్ ద క్లాస్ ఒక్కసారి యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రేజ్ చేయండి ఒకసారి. ఓకే, 3 people. వెరీ గుడ్. మీరు కొత్తగా జాయిన్ అయ్యారా? సౌజన్య మాతాజీ. హరే కృష్ణ. అన్మ్యూట్ చేసుకుని చెప్తారా? వనజాక్షి మీరు న్యూగా జాయిన్ అయ్యారా? ఇదే ఫస్ట్ క్లాసా? లేదు మాతాజీ, అందుకు ముందే ఉన్నాను. యూత్ అంటే పెట్టాను మాతాజీ. ఓకే, మీరు ఎవరికి అంటే ఎప్పటి నుంచి తీసుకుంటున్నారు మాతాజీ? లెవెల్ 2 ఫస్ట్ వాణి మాతాజీ క్లాస్ మొత్తం అటెండ్ అయిన తర్వాత నుంచి అది తీసుకుంటున్నాను మాతాజీ. అది లెవెల్ 1. అది అయిపోయిన తర్వాత ఈ క్లాస్లో ఇప్పుడు స్టార్ట్ చేశారు అయితే. భక్తి సదాచార యూత్ రెగ్యులర్ మాతాజీ, అంతకు ముందు కూడా వస్తున్నారా? ఓకే, సరే. ఓకే, థ్యాంక్స్ మాతాజీ. సౌమ్య మాతాజీ కూడా బహుశా అంతకుముందు వస్తున్నారేమో ఆవిడ. ఓకే, సరే మాతాజీ. హరే కృష్ణ. ఓకే, అందరికీ మరొకసారి ఈ లెవెల్ 2 ఈరోజు ఫస్ట్ చాప్టర్ నుంచి స్టార్ట్ చేద్దాము. సో మీరు ఇంతకు ముందే అందరూ 18 days క్లాసు, ఇంకా కొంతమంది భగవద్గీత లెవెల్ 2లో కూడా ఈ క్లాస్ చూసిన వాళ్ళు ఉండొచ్చు. బట్ మనం చూసి మళ్ళీ ఇంకొకసారి ఇక్కడి నుంచి స్టార్ట్ చేద్దాం. సరే, ఫస్ట్ లెవెల్ అంటే ఎప్పుడు కూడా మనం బేసిక్ థింగ్స్ కొన్ని కవర్ చేస్తూ ఉంటాం. మొట్టమొదటి ఈసరికి మీ అందరికీ ఇస్కాన్ అంటే ఏమిటో అందరికీ తెలిసే ఉంటుంది. మీకు ఆన్సర్స్ తెలిస్తే, ఇస్కాన్ స్థాపకులు ఎవరో తెలిస్తే టైప్ చేయండి చాట్ బాక్స్లో. ఇస్కాన్ అంటే అర్థం ఏమిటి అనేది కూడా టైప్ చేయొచ్చు. బట్ అది ఎక్కువ టైం పడుతుంది కాబట్టి నేనే చెప్పదలుచుకున్నాను. అంతర్జాతీయ కృష్ణ చైతన్య సంస్థ అనేది ఈ ఇస్కాన్ సంస్థ. మరి దీని యొక్క వ్యవస్థ ఆచార్యులు ఆన్సర్ టైప్ చేశారు. ఎవరు చేయలేదు ఆన్సరు. సరే, ప్రభుపాదుల వారని మీకు తెలుసని అనుకుంటున్నాను. ఓకే, హరే కృష్ణ. సౌమ్య మాతాజీ. హరే కృష్ణ. ఓకే, సో అంతర్జాతీయ కృష్ణ చైతన్య సంఘం సంస్థాపకాచార్యులు అంటే సంస్థాపన చేసిన వాళ్ళు, ఫౌండర్ ఆచార్యులు, ఫస్ట్ మొదలుపెట్టిన వాళ్ళు అని అర్థం. 66 జూలైలో అమెరికాలో ప్రభుపాద ఏసీ భక్తివేదాంత స్వామి ప్రభుపాద, ఏసీ అంటే ఆయన అసలు పేరు అభయచంద్ర అనేటటువంటి పేరుతో ఆయన తల్లిదండ్రులను ఇచ్చినటువంటి పేరు. ఆ తర్వాత భక్తివేదాంత స్వామి ప్రభుపాదులుగా వారికి పేరు వచ్చినది. ఈయన చిన్నతనం నుంచే మరి వైష్ణవ భక్తుల కుటుంబంలో ఉండటము, ఆ తర్వాత తన గురువుగారిని ఆయన స్వీకరించి ఆయన ఈ వైష్ణవ మత ప్రచారంలో ఉంటూ బ్యాక్ టు గాడ్ హెడ్ అనే పుస్తకాన్ని రాస్తూ ఇండియాలో ఉండి చివరికి గురువుగారి ఆదేశ ప్రకారం ఈ పాశ్చాత్య దేశాల వాళ్ళందరికీ కూడా భగవంతుడి గురించి బోధించాలి అనేటటువంటి ఉద్దేశంతో ఆయన అమెరికా 1966 సంవత్సరంలో మరి ఏమీ లేకుండా వచ్చి ఆయన ఇక్కడ అది స్థాపించి చివరికి ఈ రోజున అంతర్జాతీయంగా ఎంతగానో ఎన్నెన్నో అన్ని దేశాల్లో కూడా ఈ సంస్థ యొక్క బ్రాంచెస్ ఉండటం మనందరికీ తెలిసిన విషయమే. అదే కాకుండా ఈ లాస్ట్ స్లైడ్లో ఆయన రాసిన బుక్స్ అన్నీ కూడా చూస్తున్నాం. ఎన్నో పుస్తకాలు, భాగవతము, భగవద్గీత, మరి చైతన్య చరితామృతము, భక్తి రసామృతము, ఇలాంటివి ఎన్నెన్నో బుక్స్ ఆయన భక్తుల కోసం, వాళ్ళ యొక్క జ్ఞానాన్ని అభివృద్ధి చేసుకోవటం కోసం ఆయన రాశారు పుస్తకాలు. సో అవన్నీ కూడా చేసి ఆయన ఎంతగానో ఈ సంస్థకు అందరికీ కూడా ఆయన ఇచ్చినటువంటి జ్ఞానం అదంతా కూడా ఇక్కడ మనకు ఈ గురు పరంపర, ప్రస్తుతం మన గురు పరంపర ఏమిటో చూద్దాం. ఇస్కాన్ వ్యవస్థాపకులు ప్రభుపాద పైనున్నారు. ఇప్పుడు ప్రస్తుతం ఇస్కాన్కి హెడ్గా ఉన్న గురువు గారు జయపతాక స్వామి. ఆయన ఒరిజినల్గా అమెరికా దేశంలో పుట్టి ఇప్పుడు ఇస్కాన్
సంస్థను నిర్వహిస్తూ కలకత్తాలో ఉన్న మాయాపూరు ఇస్కాన్ హెడ్ క్వార్టర్స్గా ఉన్నది. ప్రస్తుతం ప్రపంచంలో ఇస్కాన్ సంస్థ హెడ్ క్వార్టర్స్ మాయాపూరు కలకత్తాలో ఉన్నది. దానిని ఆయన అక్కడ ఉంటూ ఈ సంస్థను నిర్వహిస్తున్నారు జయపతాక స్వామి. ఈ తర్వాత ఇక్కడ చూసేది నామనిష్టదాస ప్రభుజీ. ఆయన మీ అందరికీ తెలిసే ఉంటుంది, ఎన్నోసార్లు మరి మనం చెప్పుకున్నాం, 18 రోజులు మీరు ఫస్ట్ లెవెల్ గీతా క్లాస్ తీసుకున్నారు. వీటన్నిటికీ మరి ఎవరిస్తున్నారు ఈ జూమ్ లింక్? మనకి అందరికీ అవకాశం ఎలా వచ్చింది అంటే మరి నామనిష్టదాస్ ప్రభుజీ అని ఇస్కాన్ మ్యాంగ్లూర్ సంస్థ ఒకటి ఉన్నది. ఆ ఇస్కాన్ మ్యాంగ్లూర్కి ఆ సంస్థకు నామనిష్టదాస్ ప్రభుజీ ప్రెసిడెంట్. ఆయన ఈ ఫ్రీ లింక్స్ పెట్టి అందరికీ కూడా భగవద్గీతను ఉచితంగా ఇంత కన్వీనియంట్గా ఉన్న చోటే నేర్చుకునేటటువంటి అవకాశాన్ని ఆ అవకాశం ఇవ్వాలి అనేటటువంటి ఉద్దేశంతో ఆయన ఈ స్థాపించారు ఈ సేవను, ఈ సేవా కార్యక్రమాన్ని. ఆయన తద్వారా మనందరం కూడా ఇలా ఉచితంగా ఈ భగవద్గీత జ్ఞానం ఏమిటి, భాగవత జ్ఞానం ఏమిటి, మరి కృష్ణుడి గురించి కానీ చైతన్య మహాప్రభు గురించి కానీ ఈ జ్ఞానం అంతా కూడా మనందరికీ రకరకాల క్లాసెస్లో మనకి లభించేటట్లుగా ఆయన ఇదంతా కూడా అరేంజ్ చేశారు. సో అది నామనిష్టదాస్ ప్రభుజీ ఆయన పేరు. ఆ తర్వాత నెక్స్ట్ ఇక్కడ కనిపించేది శ్రీ వాసాంగన్ దాస్ ప్రభుజీ అని. వారు మన తెలుగు విభాగానికి అధిపతిగా ఉంటూ ఆయన అదే కాకుండా దేవాలయానికి ఇస్కాన్ మ్యాంగ్లూర్లో ఉన్న ఈ రాధా గోవింద ఆలయానికి ఆయన ప్రెసిడెంట్ మేనేజర్గా ఉంటూ ఆయన సేవ చేస్తూ మనందరికీ కూడా ఆయన అమూల్యమైన సలహాలు, ఈ క్లాసులు వీటన్నిటికీ సహకరిస్తూ ఉన్నారు. ఇది మనకి తెలిసిన మన శిక్షా గురువుల పరంపర. ఇకపోతే భగవద్గీత అనేది మనందరికీ తెలుసు, భారతంలో ఇది ఒక ఉపాఖ్యానం అని. 6వ పర్వంలో భీష్మ పర్వం 6వ పర్వం. సో భగవద్గీతలో భారతంలో ఎన్ని పర్వాలు ఉన్నాయో ఎవరికైనా తెలుసా? హరే కృష్ణ మాతాజీ, దండత్ ప్రణామ్. 18 పర్వాలు. వెరీ గుడ్ మాతాజీ. 18 పర్వాలు ఉన్నాయి భారతంలో. సో మొదటి 18 పర్వాల్లో కూడా ఈ 6వ పర్వంలో ఈ 6వ పర్వం పేరు భీష్మ పర్వం. ఈ భీష్మ పర్వంలో 25వ అధ్యాయం అంటే 25th చాప్టర్ నుంచి 42nd చాప్టర్ వరకు 18 చాప్టర్స్గా ఈ భగవద్గీతని మనం పొందుపరిచారు. సో ఈ భగవద్గీత మొత్తం వేదజ్ఞాన సారం, మరి ముఖ్య ఉపనిషత్తులలో ఒకటి. అది కూడా మనం చూసాం. భగవద్గీత అందుకే గీతోపనిషత్తు అని కూడా ప్రసిద్ధి చెందింది. మరి భారతం అనే కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని జనమేజయ మహారాజుకి వినిపించాడు. సో పరీక్షిత్తు జనమేజయ మహారాజు అంటే ఎవరు అంటే పరీక్షిత్ మహారాజుకి కొడుకు అన్నమాట. సో పరీక్షిత్ మహారాజు ఎవరు? అభిమన్యుడి కొడుకు. అభిమన్యుడు ఎవరు? అందరికీ తెలుసు, అర్జునుడి కొడుకు. సో అర్జునుడి యొక్క ముని మనవడు ఈ జనమేజయ మహారాజు. ఎందుకంటే అర్జునుడి మనవడు పరీక్షిత్ గారి కొడుకు ఈ జనమేజయ మహారాజు. ఆయనకు వైశంపాయన ముని మహాభారత కథ అంతా కూడా వివరించాడు. ఎందుకంటే అంతకుముందు ఏం జరిగింది, మెయిన్ మహాభారతం అంతా మరి కురుక్షేత్ర సంగ్రామం గడిచిపోయి ఆ తర్వాత పాండవులు మరి మహాప్రస్థానానికి వెళ్ళటం ఇదంతతో అయిపోతుంది. కాబట్టి ఆ తర్వాత వచ్చిన వాడు కాబట్టి పరీక్షిత్ అయినా ఆయన కుమారుడైనా ఆయనకు ఈ వైశంపాయన మునికి ఈ కథ అంతా కూడా వైశంపాయన ముని ఈ జనమేజయ మహారాజుకు వివరించడం జరిగింది అని చెప్తున్నారు. సో యుద్ధ ప్రారంభంలో మరి అర్జునుడు కోరికపై శ్రీకృష్ణుడు రథాన్ని మధ్యలోకి తేవటం, 2 సైన్యాల మధ్యలోకి. అక్కడ అర్జునుడు తన గురువులను స్నేహితులను వీళ్ళందరినీ చూడటం, రాజ్యం కోసం వాళ్ళని చంపడం ఏమి ఉపయోగం, వీళ్ళందరినీ చంపితే వాళ్ళని నాకు వచ్చే సుఖం ఏమిటి, కాబట్టి ఇప్పుడు నేను ఏం చేయాలి, అసలు నా కర్తవ్యం ఏమిటి అని భగవంతుడిని అడగటం. వాళ్ళిద్దరి మధ్య జరిగిన ఈ సంభాషణే భగవద్గీత. మరి ధృతరాష్ట్రుడు ఆయన యొక్క కార్యదర్శి సంజయుడు వాళ్ళిద్దరి మధ్య జరుగుతున్న సంభాషణగా ఇది స్టార్ట్ అవుతుంది. సంజయుడు వ్యాస మహర్షికి
శిష్యుడు అవటం వలన ఆయన యొక్క గుణగణాల వల్ల సంజయుడికి అక్కడ జరిగేదంతా కూడా ఇక్కడ రాజభవనంలో ఉన్నప్పటికీ అంతా ఆయన కనిపించటం, అలా కనిపించబట్టి ఆయన అంధుడైన ధృతరాష్ట్రుడికి ఏం జరుగుతుందో కళ్ళకు కట్టినట్లు వివరించడం జరుగుతుంది. సో ఇది ఈ సంభాషణ అంతా కూడా సంజయుడు మళ్ళీ ధృతరాష్ట్రుడికి కృష్ణార్జునుల మధ్య జరిగే సంభాషణ అంతా ధృతరాష్ట్రుడికి ఈ రకంగా చెప్పటం జరుగుతుంది. అంటే సంజయుడు అక్కడ జరిగేది చెప్తున్నాడు అనమాట. సో ఈ భగవద్గీతలో మొత్తం 18 చాప్టర్స్ ఉన్నాయి అని చెప్పుకున్నాము. 18 చాప్టర్స్లో ఫస్ట్ 6 కర్మయోగం అని, మధ్యలో 6 భక్తి యోగం అని, చివరి 6 జ్ఞానయోగం అని చెప్తారనమాట. అయితే 18 అధ్యాయాలు ఉన్నాయి. మరి ఎన్ని శ్లోకాలు ఉన్నాయి భగవద్గీతలో? 700 శ్లోకాలు. వెరీ గుడ్, 800 శ్లోకాలు, కరెక్ట్. సో ఈ 700 శ్లోకాస్లో ధృతరాష్ట్రుడు ఒక శ్లోకం, ఫస్ట్ శ్లోకమే ధృతరాష్ట్రుడు, అదొకే ఒక శ్లోకం ఆయనకి. సంజయుడికి 41 శ్లోకాస్ ఉన్నాయి, అర్జునుడికి 84 ఉన్నాయి, శ్రీకృష్ణుడికి 574 శ్లోకాలు. సో దానిని బట్టి మనకేం తెలుస్తుంది, ఎక్కువగా భగవద్గీతలో మాట్లాడింది ఎవరు అంటే భగవంతుడేను. ఇక గీతోపనిషత్తు, గీతా మహత్యం కూడా మీరు వినే ఉంటారు ఈ శ్లోకాలు. బట్ ఇక్కడ ముఖ్య శ్లోకాలు 1, 2 చూద్దాము. దీంట్లో ఒక 6 శ్లోకాలే ఉన్నాయి. సో ఆ 6వ శ్లోకం ఏం చెప్తోందంటే, సర్వోపనిషదో గావో దోగ్ధా గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహాత్. సో సర్వ ఉపనిషత్తులు యొక్క సారము భగవంతుడు గోపాలనందనుడు. ఆయన ఒక సర్వోపనిషత్తుల సారము భగవద్గీత అయినటువంటి భగవద్గీత ఒక గోవు అయితే దాని నుంచి ఆ సారాన్ని తీసింది. అంటే గోవు నుంచి పాలు ఎలా అయితే తీస్తారో అలా ఈ ఉపనిషత్ సారాన్నంతా కూడా భగవంతుడు ఈ సర్వోపనిషత్తు ఈ భగవద్గీత అనే గోవు నుంచి ఆ ఉపనిషత్ సారాన్నంతా తీసి పార్థోవత్స పార్థుడికి అందించి, సుధీర్భోక్త ఇలాంటి పార్థుడు మరియు ఇలాంటి భక్తులందరికీ కూడా వాళ్ళకు అందించి ఈ గీతామృతాన్ని అందించారు అని చెప్తున్నారు. సో ఈ ఉపనిషత్ సారమైన భగవద్గీత ఒక గోవు అయినట్లయితే గోపాలుడిగా ప్రసిద్ధిగాంచిన భగవంతుడు ఆ గోవు నుంచి ఆ క్షీరాన్ని తీసేవాడు. అర్జునుడు ఒక దూడ అయితే పండితులు శుద్ధ భక్తులు వీళ్ళంతా కూడా అమృతమయమైనటువంటి ఈ భగవద్గీత క్షీరాన్ని పానం చేసే వాళ్ళలాగా ఉన్నారు అని చెప్పి ఈ శ్లోకం చెప్తోంది. ఇంకపోతే ఈ శ్లోకం, ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. ఒకే ఒక శాస్త్రం, గ్రంథం మనం చదవాల్సింది ఏంటి? దేవకీపుత్రుడి నోట్లోంచి వచ్చిన ఈ భగవద్గీతయే. దేవకీపుత్రుడు అంటే ఇంకెవరు? శ్రీకృష్ణుడు, భగవంతుడు. ఏకో దేవో దేవకీపుత్ర ఏవ, ఒకే ఒక దైవం ఎవరు? ఈ దేవకీపుత్రుడే. ఏకో మంత్రస్తస్య నామాని యాని, ఒకే ఒక మంత్రం మనకు అవసరమైన మంత్రము, అది భగవంతుడి యొక్క పేరు, ఆయన నామమే మనకు అవసరమైన మంత్రం. కర్మాప్యేకం తస్య దేవస్య సేవ, మనం చేయవలసిన ఒకే ఒక కర్మ ఏమిటంటే ఆ భగవంతుడి యొక్క సేవ అని చెప్పి చెప్తుంది ఈ శ్లోకంలో అర్థం. ఒకే ఒక పవిత్ర గ్రంథం మనకి కావలసినది, అది ఏమిటి? భగవంతుడు స్వయంగా ఆయన నోట్లోంచి ఉపదేశింపబడిన భగవద్గీత. ఒకే ఒక్క దైవం ఎవరు? భగవంతుడే. ఒకే ఒక్క మంత్రం, ఆయన నామమే. ఒకే ఒక్క బాధ్యత ఏమిటి అంటే భగవంతుడిని ఆరాధించే ఆ సేవ. ఇకపోతే మొట్టమొదటి అధ్యాయం, ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు. యోగం అంటే భగవంతుడితో కనెక్షన్ అన్నది మనందరం తెలిసే ఉంటుంది మీ అందరికీ. యోగా అంటే కనెక్షన్ విత్ గాడ్. సో ఈచ్ అధ్యాయంలో అక్కడ జరిగినటువంటి విషయాలతో, అందుకే ప్రతి అధ్యాయానికి కూడా కనెక్షన్ విత్ గాడ్, యోగా అని చెప్పి పేరు పెట్టారు. ఇది అర్జునుడు చింతించటం కాబట్టి, నేను యుద్ధం చేయలేను అని, నా వాళ్ళని ఏమీ చంపలేనని కానీ వాళ్ళ మీద యుద్ధానికి వెళ్ళలేనని బాధలో ఉన్నాడు కాబట్టి అర్జున విషాద యోగము అని ఈ యోగాన్ని, ఈ
చాప్టర్కి పేరు పెట్టారనమాట. మొట్టమొదటిగా ధృతరాష్ట్ర ఉవాచతో ప్రారంభం. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ హిమకుర్వత సంజయ. ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో సమావేశమయ్యారు యుయుత్సవ మహా ఉత్సాహంతో. మామక నా వాళ్ళు, పాండవులు శ్చైవ కూడా నా వాళ్ళు మరియు పాండవులు అని అర్థం. కిమకుర్వత ఏం జరుగుతోంది సంజయ. సో ధర్మక్షేత్రమైన ఈ కురుక్షేత్రంలో ఎంతో ఉత్సాహంతో సమావేశమయ్యారు ఎవరు, నా వాళ్ళు పాండవులు కూడా. మరి ఏం జరుగుతోంది సంజయ అని చెప్పి అడుగుతున్నాడు. సో ఏం జరుగుతోంది సంజయ అని అడుగుతున్నాడంటే దీని అర్థం ఏమిటి, అక్కడ ధృతరాష్ట్రుడి యొక్క స్థితి ఏమిటో మనకు అర్థమవుతుంది. ఆయన యొక్క ఆందోళన ప్రస్ఫుటమవుతోంది. యుద్ధ భూమిలో సమావేశమైనప్పుడు ఏం చేస్తారు, యుద్ధం చేయకుండా ఆడుకోవటానికి రారు కదా యుద్ధ భూమికి. సో యుద్ధ భూమిలో సమావేశమై వాళ్ళు ఏం చేస్తున్నారు అని అడిగాడు అంటే ఆయనకు తెలియక అది ఆయన ఆందోళన వ్యక్తం చేస్తోంది. తరువాత అది ఒకటి. రెండవ విషయం మామక పాండవాశ్చైవ అంటున్నాడు, నా వాళ్ళు పాండవులు అంటున్నాడు. అంటే అక్కడ ఆయనకున్న భేదభావము మనకి కనిపిస్తోంది. అది తమ్ముడు పిల్లలు అయినప్పటికీ తన ఫ్యామిలీ అనుకోకుండా వాళ్ళని బయట వాళ్ళుగా నా వాళ్ళు పాండవులు అని పిలిచాడు. కాబట్టి ఆయన యొక్క భేదభావం అక్కడ మనకు అర్థమవుతోంది. సో నెక్స్ట్ శ్లోక చూద్దాము. ఇక్కడ దుర్యోధనుడి యొక్క భేదభావాన్ని మనం గమనించాము. సో ఇంకా నెక్స్ట్ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తథా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయ్ ఉవాచ అన్నమాట ఇది. ఏమంటున్నాడు సంజయుడు, సరే ధృతరాష్ట్రుడు ఈ రకంగా అడిగాడు కదా, దానికి సంజయుడు ఈ రకమైన సమాధానం చెప్తున్నాడు. దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తథా. సో వ్యూహాత్మకంగా నిలిపినటువంటి ఈ పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. ద్రోణాచార్యుణ్ణి ఉపసంగమ్య సమీపించాడు, తన గురుగారిని సమీపించి రాజు దుర్యోధనుడు వచనం అబ్రవీత్ ఈ రకమైన మాటలు మాట్లాడటం ప్రారంభించాడు అని చెప్తున్నాడు. సో సంజయుడు ఏం జరుగుతోంది అని ధృతరాష్ట్రుడు అడిగినప్పుడు సంజయుడు ఇచ్చిన సమాధానం ఇది. ఏమని, దృష్ట్వా పాండవులు వ్యూఢం చక్కగా వ్యూహాత్మకంగా నిలుపుకున్నారు ఈ సైన్యాల్ని. పాండవులు వాళ్ళ సైన్యాన్ని చూసి దుర్యోధనుడు దృష్ట్వాతు ఆయన చూసి దుర్యోధనుడు ఆచార్యుడు తన గురువుగారి దగ్గరకు వచ్చి ఈ రకంగా మాట్లాడటం ప్రారంభించాడట. ఆ రోజుల్లో సైన్యాలన్నీ ఇష్టం వచ్చినట్లు నుంచోవడం కాదు కదా, మరి ఒక ఆర్డర్లో నుంచుంటాయి. ఎవరు ఫస్ట్ లేయరు, ఎవరు సెకండ్ లేయరు, ఎవరు మధ్యలో ఉండాలి, వాళ్ళ చుట్టూ ఎవరు ఉండాలి, లోపల నుంచి ఆ వ్యూహాలు ఆ ఆర్డర్ అంతా వాళ్ళు అరేంజ్ చేసి పెట్టుకుంటూ ఉంటారు. మీరు పద్మవ్యూహం అనే మాట వినే ఉంటారు. అభిమన్యుడు పద్మవ్యూహంలోకి వెళ్ళడం తెలుసు కానీ బయటికి రావడం తెలియదు. సో ఆ వ్యూహాలు ఎంత బాగా వాళ్ళు ప్లాన్ చేస్తారు అంటే లోపలికి వెళ్ళటానికి ఒక మార్గం ఉంటుంది, బయటికి రావటానికి ఇంకొక మార్గం ఉంటుంది. సో అన్నీ కూడా తెలిసి ఉండాలన్నమాట ఈ వీరులకు. సో అలా ఎన్నెన్నో వ్యూహాలు ప్లాన్స్ ఉంటాయి. సో అలా వాళ్ళు చేసుకున్న వ్యూహాలు చూసి దుర్యోధనుడికి కొంచెం ఆందోళన కలగబట్టి ఇదిగో వచ్చి వాళ్ళ గురువు గారితో ఇలా అంటున్నాడట. ఏమని, పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేణ ధీమత. పశ్యైతాం పాండుపుత్రాణం, పాండుపుత్రుల్ని చూడండి, చూస్తున్నారా, ఆచార్యం మహతీం చము. సో ఆచార్య మీరు చూస్తున్నారా, వ్యూఢాం ద్రుపద పుత్రేణ ఎంతో
చక్కగా ఈ ద్రుపదపుత్రుడైన దృష్టద్యుమ్నుడు ఆయన ఈ వ్యూహాలన్నీ పన్నాడు. మీ శిష్యుడే కదా, తవ శిష్యేన ధీమత, మీ శిష్యుడే కదా ఈ ద్రుపదపుత్రుడు, ఈ వ్యూహాలన్నీ పన్నాడు. అత్యంత వ్యూహాత్మకంగా ఈ మీ ప్రియ శిష్యుడైన ఈ ద్రుపదపుత్రుడిచో నిలుపబడిన ఈ పాండవ సైన్యాన్ని చూడండి అని చెప్పి దుర్యోధనుడు గురువుగారితో అంటున్నాడట. అంటే గురువుగారికి తెలియదా ద్రుపదపుత్రుడు వాళ్ళ వైపు ఉన్నాడు, ఆ వ్యూహాలు పన్నాడు. ఆ ద్రుపదపుత్రుడికి ఆయన దృష్టద్యుమ్నుడికి నేనే ఇవన్నీ నేర్పించానన్నది ద్రోణాచార్యుడికి తెలియదనా ఈయన ఈ మాట అనటం? దానివల్ల మనకి ఏం అర్థమవుతుంది? ఒకసారి ఎవరైనా ఈ ఆన్సర్ చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఎందుకు ఈ ప్రశ్న వేశాడు చూడండి అని ఎందుకు అంటున్నాడు? తెలియదా ఆయనకి ఎవరు చేశారు? సో అది తర్వాత అని చెప్పి అన్నాడు. అన్న తర్వాత చూడండి అంటున్నాడు కదా. నెక్స్ట్ దాంట్లో ఏమంటున్నాడు? అత్ర శూరా మహిశ్వాసా భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథః. సో ఈ సైన్యంలో భీమార్జునులతో సహా యుద్ధం చేసే శూరులైన ధనుర్ధారులు చాలామంది ఉన్నారు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు వీళ్ళంతా చాలా మహాయోధులు అని చెప్పి చెప్తున్నాడు. సో చాట్ బాక్స్లో నాకేం ఆన్సర్స్ ఇంకా రాలేదు. అంటే నేను అడిగింది క్వశ్చన్ ఏమిటి అంటే ఇలా అంటున్నాడు కదా, అంటే దుర్యోధనుడి స్టేట్ ఆఫ్ మైండ్ ఏమిటి అన్నది మీరేమైనా చెప్పగలిగితే టైప్ చేయండి. ఇంకా ఏమంటున్నాడు దుర్యోధనుడు? దృష్టకేతుశ్చేకితానా కాశీరాజశ్చ వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ శైబ్యశ్చ నరపుంగవః. సో ఇంకా దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తుడు, కుంతిభోజుడు, శైబ్యుడు లాంటి సూరులు ఇంకా మహాయోధులు చాలామంది ఉన్నారు అని చెప్పి చెప్తున్నాడు. ఇంకా ఏమంటున్నాడు? యుధామన్యుశ్చ విక్రాంత ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ మహారథ. సో పరాక్రమవంతుడైన యుధామన్యుడు, శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రా తనయుడు ఎవరు? అభిమన్యుడు, ద్రౌపది కుమారులు అందరూ ఉన్నారు. వీళ్ళంతా కూడా ఈ వీరులందరూ కూడా మహారథులు అని చెప్తున్నాడు. అస్మాకం తు విశిష్టాయే తాన్ని బోధద్విజోత్తమా నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. సో నా యొక్క అస్మాకం మన యొక్క బ్రాహ్మణోత్తమ అంటూ ద్విజోత్తమ అంటే బ్రాహ్మణోత్తమ అని చెప్పి గురువుగారిని సంబోధిస్తూ నా సేనాబలం నడపటానికి ప్రత్యేకంగా యోగ్యులైనట్టి నాయకులను గురించి మీ కొరకై నేను తెలియజేస్తాను. సో ఇప్పటి వరకు పాండవుల్లో వీళ్ళున్నారు వీరులు వాళ్ళున్నారు వీరులు అంటూ అందరి పేర్లు ఒక లిస్ట్ చెప్పడం జరిగింది. ఇప్పుడు ఏమంటున్నాడు? నా సైన్యంలో ఉన్న నాయకుల గురించి కూడా మీకు ఇప్పుడు చెప్తాను అని అంటున్నాడు. సో ఎందుకు ఇవన్నీ ద్రోణాచార్యుడికి చెప్పటం? దుర్యోధనుడి కంటే ఎక్కువ తెలిసిన ఆయన ద్రోణాచార్యుడు. వాళ్ళందరికీ కూడా యుద్ధ విద్యను నేర్పించింది ద్రోణాచార్యుడే. ఈయన వెళ్ళి ఆయనకి వాళ్ళున్నారు వీళ్ళున్నారు అని చెప్పడంలో అర్థం ఏమిటి అంటే అక్కడ ఆయన యొక్క ధృతరాష్ట్రుడికి ఆందోళనగా ఉంది. ఏం జరుగుతుందో, పాండవులంతా వీరులు, వాళ్ళ పక్క న్యాయం ఉంది, శ్రీకృష్ణుడు ఉన్నాడు, ధర్మక్షేత్రం కురుక్షేత్రం, ఆ మాటల్లోనే ఎంతో అర్థం ఉంది. ఆ కురుక్షేత్రంలో ధర్మమే గెలుస్తుంది, పాండవుల పట్ల ధర్మం ఉన్నది, భగవంతుడే వాళ్ళ పట్ల ఉన్నారు. ఇవన్నీ కూడా ధృతరాష్ట్రుడికి తెలుసు. తెలిసినప్పటికీ అజ్ఞానంతో అంధకారంతో, అంటే బయట అంధకారమే కాదు శారీరకంగా మనస్సులో కూడా ఆయన ఈ రాగద్వేషాలు అనేటటువంటి ఒక అంధకారంతో ఏది ధర్మం ఏది అధర్మం తెలిసి కూడా అధర్మం పట్ల మొగ్గు చూపినటువంటి ఒక వ్యక్తి ధృతరాష్ట్రుడు. అందుకని ఆయనకు ఆందోళన కలిగింది. ఇక్కడ దుర్యోధనుడు ఉన్నాడంటే అది అధర్మమైనా ఏదైనా కూడా లెక్క చేయనటువంటి గర్వము, అటువంటి ఈగో ఉన్న మనిషి కాబట్టి అహంకారము దుర్యోధనుడికి అవన్నీ లేదు. కానీ వీళ్ళంతా చాలా గొప్పవాళ్ళు, మనం ఎలాగూ ఏమిటి ఎలా యుద్ధం చేయాలి వీళ్ళందరితో అని మనసులో కొంచెం భయం
ఏర్పడింది. అది దుర్యోధనుడి యొక్క స్థితి. ఆ భయంతో మీరేగా వీళ్ళందరికీ ఇంత బాగా నేర్పించారు, ఇప్పుడు వీళ్ళే మనకు ప్రాబ్లం అయ్యారు అనేటటువంటి ఒక అక్కసు వెళ్ళగక్కటం అన్నమాట. ఈ దుర్యోధనుడు ఇవన్నీ ఆయనకు చెప్పటం, మీ ప్రియ శిష్యుడు దృష్టద్యుమ్నుడు వీళ్ళంతా ఉన్నారు, వాళ్లకు ఎంత బాగా పెట్టాడు, మీరు నేర్పించిన విద్యే కదా. ఈ మాటలన్నీ ఏమిటి గురువు గారిని, ఇవన్నీ వీళ్ళు ఈ రోజున పోట్లాడుకుంటారు కాబట్టి ఈ కొంతమందికే నేర్పాలి కొంతమందికి నేర్పకూడదని ఆయనకి అవన్నీ తెలుసా? ఆయన వచ్చిన శిష్యులందరికీ నేర్పించాడు. ఇవాళ వీళ్లకు యుద్ధం వచ్చింది, ఆ మాత్రము ఆలోచన కూడా లేకుండా గురువుగారి పట్ల కూడా హేళనతో ఒక రకంగా ఈ భయంతో ఈ మాటలన్నీ కోపంతో అంటున్న మాటలు అన్నది మనకు వ్యక్తమవుతుందన్నమాట. సో పాండవులను చిన్న చూపు చూడటం, అందరినీ ఎంకరేజ్ చేయాలని మరి అని రకరకాలుగా చాలా ఆన్సర్స్ ఇచ్చారు. వెరీ గుడ్. సో పాండవులను చిన్న చూపు చూడటం కంటే ప్రస్తుతం భయంగా ఉంది. పాండవుల్లో కూడా వీరులు ఉన్నారు, చాలామంది పెద్ద పెద్ద వీరులు, వీళ్ళు వ్యూహాత్మకంగా చాలా బాగా పెట్టుకున్నారు ఈ ఆర్మీ అంతా. మనం చాలా గట్టి అపోజిషన్ ఉంది మనకి, దీనిని ఎలా ఎదుర్కోవాలి అనేటటువంటి ఒక భయము ఆందోళన అది దుర్యోధనుడిలో వచ్చింది. ఒక రకమైన కోపము ఇవన్నీ కూడా వస్తూ ఇక్కడ ఏమంటున్నాడు, కానీ బ్రాహ్మణోత్తమ, నా సైనా బలాన్ని నడిపించడానికి ప్రత్యేకంగా యోగ్యులైన నాయకుల గురించి మీకు చెప్తాను వినండి అంటున్నాడు. అది తెలియదా ద్రోణాచార్యుడికి? ఆయనే కదా మరి సైన్యానికి అన్నీ చెప్పి అన్నీ నేర్పించిన ఆయనకు అవి తెలుసు. బట్ ఇక్కడేమిటి, వాళ్ళలో ఇంతమంది నాయకులు ఉన్నారు ఎలాగూ అనుకుని పర్వాలేదు మన పట్ల కూడా ఉన్నారు మంచి మంచి వీరులు అని తనకు తనే ఊరడించుకోవడం, ఈ మాటలన్నీ వెళ్ళగక్కటానికి ఆయనకు ఎవరో కావాల్సి వచ్చింది. సో గురువు గారి దగ్గరికి వెళ్ళి ఇవన్నీ అంటున్నాడనమాట. తన మనస్సులో ఉన్న మీమాంస సంఘర్షణ అంతా ఇక్కడ మనకు అర్థమవుతుంది. భవాన్ భీష్మశ్చ కర్ణశ్చ కృపశ్చ సమితింజయః అశ్వత్థామా వికర్ణశ్చ సౌమదత్తిస్తథైవ చ. సో ఇంకా చెప్తున్నాడు మన పట్ల ఉన్న నాయకుల గురించి కూడా ఇప్పుడు మీకు చెప్తానన్నాడు కదా ద్రోణాచార్యుడితో. సో చెప్తున్నాడు, యుద్ధంలో ఎప్పుడూ విజయాన్ని సాధించే మీరున్నారు, భీష్ముడున్నాడు, కర్ణుడున్నాడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడు తనయుడైన భూరిశ్రవుడు, వీళ్ళంతా కూడా మన సైన్యంలో ఉన్నారు. అన్యే చ బహూవ శూరా మదర్థే త్యక్త జీవితాః నానా శస్త్ర ప్రహరణా సర్వే యుద్ధ విశారదాః. సో ఇంకేమంటున్నాడు, నా కొరకు అన్యేచ బహువ, ఎంతోమంది ఇంకా ఇతరులు శూరులు ఉన్నారు. మదర్థే త్యక్త జీవిత, నా కోసం జీవితాన్ని వదలటానికి రెడీగా ఉన్న వాళ్ళు ఉన్నారు. నానాశస్త్ర ప్రహరణ అంటే ఎన్నో రకాలైన ఆయుధాలు ధరించిన వాళ్ళు. సర్వే యుద్ధ విశారద, అందరూ కూడా యుద్ధంలో గొప్ప విశారదులు, నిపుణత కలవారు, ఆరితేరిన వారు. సో నా కోసం జీవితాలను త్యాగం చేయటానికి సిద్ధపడిన వీరులు ఇంకా చాలామంది ఉన్నారు. మరి ఎంతోమంది ఆయుధాలను ధరించిన వాళ్ళు, యుద్ధ నైపుణ్యత, యుద్ధ విశారదులు ఉన్నారు అని చెప్తున్నాడు. సో అవన్నీ కూడా ద్రోణాచార్యుడికి తెలియని విషయాలు కాదు. ఆయన ఆందోళనతో తన భయాన్ని తను అరికట్టుకోవటానికి ఇవన్నీ తనలో తను చెప్పుకుంటున్నాడు అనమాట. ద్రోణాచార్యుడు ముందు చెప్తున్నట్లు చెప్పినా తన ఆందోళనను తను సమాధానపరుచుకుంటున్నాడు. పర్వాలేదు, నా పట్ల వీళ్ళందరూ ఉన్నారు అని. అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమే తేషాం బలం భీమాభిరక్షితం. సో మన సైన్య బలం ఉంది, అపర్యాప్తం, దీనికి అపరిమితం అన్నమాట, అన్లిమిటెడ్, అసలు మితం అనేది లేదు, అంత పెద్ద సైన్య బలం ఉన్నది మనకు. తర్వాత భీష్మాభిరక్షితం, భీష్ముడితో రక్షించబడుతున్నటువంటి పాండవ సైన్యం పర్యాప్తం, అది పరిమితమైనది, దానికి ఒక లిమిట్ ఉంది, మనంత పెద్దది కాదు, మనది అన్లిమిటెడ్ సైన్యం, వీళ్ళది లిమిటెడ్ సైన్యమే. అంటే మనది అపరిమితమైనది, వీళ్ళది పరిమిత సేన, అంటే మనకున్నంత వీళ్ళకి లేదు. త్విదమే తేషాం, సో పాండవుల యొక్క సైన్య బలం భీమాభిరక్షితం, భీముడిచే రక్షింపబడుతోంది. సో మనదేమో అన్లిమిటెడ్ సైన్యం, వాళ్ళదేమో పరిమితమైన సైన్యం, మనదేమో భీష్ముడితో భీష్మాభిరక్షితం,
మన అన్లిమిటెడ్ సైన్యాన్ని భీష్ముడు రక్షించి సేనాధిపతిగా ఉన్నాడు, వాళ్ళ లిమిటెడ్ సైన్యాన్ని భీముడు రక్షిస్తున్నాడు సేనాధిపతిగా అని చెప్తున్నాడు అనమాట. సో ఇక్కడ తనని తనే సమాధాన పరుచుకుంటున్నాడు అనమాట. భీముడి పట్ల మరి ఆయనకి ఎప్పుడు అసూయే కదా. సో భీముడిని అక్కడ కొంచెం తక్కువగా మనకి భీష్ముడు చూస్తున్నాడు, అక్కడ భీముడే కదా అన్న ఉద్దేశం కూడా కనపడుతోంది. అయనేషు చ సర్వేషు యథా భాగమవస్థితాః భీష్మమేవాభిరక్షन्तు భవంతా సర్వ ఏవ హి. సేనా వ్యూహ ద్వారాల్లో మీ ముఖ స్థానాలందరిలో మీరు నుంచుని మన పితామహుడైన భీష్మదేవుడికి సంపూర్ణ రక్షణ ఇవ్వండి అని చెప్తున్నాడు. సో ఆ విషయం ద్రోణాచార్యుడికి తెలియదా? ఏదో రాజుగారిలాగా తన ఆందోళన అంతా తను వెళ్ళగక్కి చివరికి చెప్తున్నాడు అనమాట. అందరూ ఎవరి పొజిషన్స్లో వాళ్ళు ఉండి మన భీష్మ పితామహుడు మనకి సేనాధిపతి, ఆయనకు మీరందరూ ఎవరివ్వాల్సిన సపోర్టు వాళ్ళకి ఇవ్వండి అని చెప్పి మళ్ళీ ఒకసారి ఆయనకి చెప్పటం. అంటే కొంచెం బాగా యుద్ధం చేయండి, సింపుల్ మాటల్లో చెప్పాలంటే అలా చెప్తున్నాడు అనమాట. మీరు వెళ్ళి మన భీష్మ పితామహుడు కూడా ఉన్నాడు, పెద్ద వీరుడు, మీరు కూడా ఆయనలాగే ఆయనకు సపోర్ట్ ఇచ్చి బాగా చేయండి అని చెప్పి ఆయనకు అందరికీ చెప్పినట్లుగా చెప్తున్నాడు అనమాట. సో దట్ ఈస్ బేసిక్లీ ఆయన చెప్పిన దానికి, అతని మెంటాలిటీకి, అక్కడ అతని యొక్క మనస్థితికి వర్ణించాలి. ఏ స్థితిలో ఉన్నాడు అని డిస్క్రైబ్ చేయాలంటే ఆ మెంటల్ స్టేటస్లో ఉన్నాడనమాట దుర్యోధనుడు. సస్య సంజనయన్ హర్షం కురు వృద్ధా పితామహ సింహనాదం వినద్యోచ్చై శంఖం దద్మౌ ప్రతాపవాన్. సో అప్పుడు కురువృద్ధుడు అయినటువంటి కురువృద్ధుడైనటువంటి భీష్ముడు, పితామహుడు అంటారు కదా మరి భీష్ముడిని, ఆయన దుర్యోధనుడికి సంతోషం కలిగించాలి అని చెప్పేసి సింహగర్జన్ లాంటి ఒక ధ్వని కలిగేటట్లుగా తన శంఖాన్ని బిగ్గరగా పూరించటం జరిగింది అని చెప్తున్నారు. సో మీరు దాని అర్థం అదనమాట. అంటే కొంచెం దుర్యోధనుడు ఇలా భయపడుతున్నాడు, ఆందోళన పడుతున్నాడు అనేది తెలుసుకుని భీష్ముడు ఆయనకు కొంచెం ఉత్సాహాన్ని కలిగించాలి ఈ దుర్యోధనుడికి అని చెప్పి శంఖాన్ని గట్టిగా పూరించటం జరిగింది. తతః శంఖాశ్చ భేర్యశ్చ పణవానక గోముఖా హన్యంత సశబ్దస్తు ములోభవత్. సో అలా తర్వాత శంఖాలు, పణవానకములు, భేరులు, కొమ్ములు అన్నీ ఎన్నో ఉంటాయి కదా మరి. యుద్ధం అన్న తర్వాత ఈ భేరులు, ఈ కొమ్ములు, ఈ వాయించేవి ఇవన్నీ కూడా వాళ్ళు స్టార్ట్ చేసే ముందు అన్ని ఇటువంటి వాయిద్యాలు, ఈ భేరులు అవన్నీ ఢమ్ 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 అంటూ మోగిస్తూ ఉంటారు. సో ముందుగా శంఖారావం అయిన వెంటనే మిగిలిన ఇన్స్ట్రుమెంట్స్ వాళ్ళు కూడా అవన్నీ స్టార్ట్ చేస్తారు. అవన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడ్డాయట. మోగించేసరికి ఆ సంఘటిత ధ్వని అంటే కంబైన్డ్ సౌండ్ చాలా భీకరంగా ఉంది అని చెప్తున్నారు. తతస్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతు. సో ఈ తతస్వేత్ అప్పుడు అంటే ఆ తర్వాత శ్వేతైర్హయైర్యుక్తే అంటే తెల్లని గుర్రాలు ఉన్నటువంటి ఒక రథంలో కూర్చుని మహతిస్యందనే అంటే మహారథంలో కూర్చుని స్థితులై ఉండి మాధవుడు, పాండవుడు అంటే మాధవుడు, శ్రీకృష్ణుడు, అర్జునుడు దివ్యౌ శంఖౌ ప్రదద్మతు వాళ్ళ దివ్య శంఖాలను పూరించారు అని చెప్తున్నారు. సో ఇద్దరు కూడా తెల్లని గుర్రాలున్న రథంలో కూర్చుని ఈ సౌండ్స్ అన్నీ మొదలుపెట్టే టైంకి వాళ్ళు కూడా వాళ్ళ శంఖాలను పూరించారు. ఏది పాంచజన్యము, దేవదత్తము అన్నది చెప్తారు ఇక్కడ. పాంచజన్యం హృషికేశో దేవదత్తం ధనంజయ పౌండ్రం దద్మౌ మహాశంఖం భీమకర్మావృకోదర. సో పాంచజన్యం హృషికేశుడు భగవంతుడు అనమాట. అంటే ఇంద్రియాలను జయించిన వాడు హృషికేశ అనే పేరు వచ్చింది. మీ అందరికీ ఈ పాటికి తెలిసే ఉండాలి ఇది. దేవదత్తమేమో ధనంజయుడి యొక్క శంఖం పేరు. సో పాంచజన్యాన్ని భగవంతుడు, దేవదత్తాన్ని ధనంజయుడు, పౌండ్రం అనేది మన భీముడు యొక్క శంఖం అన్నమాట. ఆయన భీముడేమో పౌండ్రాన్ని పూరించారు.
పాంచజన్యాన్ని శ్రీకృష్ణుడు, అర్జునుడు దేవదత్తాన్ని పూరిస్తే భోజన ప్రియుడు ఘనకార్యాలు చేసేవాడైన భీముడు పౌండ్రం అనే మహాశంఖాన్ని పూరించారు అని చెప్తున్నారు. సో ఇక్కడ అలాగే ఋషికేశ అనే పదం మనం చూస్తున్నాం. అంటే ఇంద్రియాలను జయించగలిగిన వాడు, అంటే ఇంద్రియాతీతుడు. ఆయన మనలాగా ఇంద్రియ ప్రలోభాలకు గురి అయ్యేవాడు కాదు అని అర్థం. అనంత విజయం రాజా కుంతి పుత్రో యుధిష్ఠిరః నకుల సహదేవశ్చ సుఘోషా మణిపుష్పకౌ కాశ్యశ్చ పరమేశ్వాసః శిఖండీ చ మహారథః దృష్టద్యుమ్నో విరాటశ్చ సాత్యకిశ్చ పరాజితః ద్రుపదో ద్రౌపదేయాశ్చ సర్వశః పృథివీపతే సౌభద్రశ్చ మహాబాహు శంఖాన్ దద్ముః పృథక్ పృథక్. సో పృథక్ పృథక్ అంటే మళ్ళీ మళ్ళీ అని అర్థము. సో పృథక్ పృథక్ అంటే డిఫరెంట్ వేరియస్ అనేది. సో అనంత విజయం రాజా కుంతిపుత్రో యుధిష్ఠిర. సో యుధిష్ఠిరుడు అంటే ధర్మరాజు కుంతిపుత్రుడైన ధర్మరాజుది అనంత విజయం ఆయన యొక్క శంఖం పేరు. నకుల సహదేవులు సుఘోష మణిపుష్పకౌ, వాళ్ళిద్దరూ సుఘోష ఏమో నకులుడిది, మణిపుష్పకమేమో సహదేవుడిది. వాళ్ళు అవి. కాశ్యశ్చ పరమేశ్వాస శిఖండీచ మహారథః. సో ఇకపోతే కాశీరాజు, మరి యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, ఇంకా ఎవరు చెప్తున్నారు కదా, ద్రుపదో ద్రౌపదేయాశ్చ ద్రుపద పుత్రుడు, మరి సర్వశ పృథివీపతే సౌభద్రశ్చ అంటే మరి కాశీరాజు, యోధుడైన శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, జయం పడినటువంటి సాత్యకి, ద్రుపదుడు, ద్రౌపదీ తనయులు, మరి సుభద్రా తనయుడు అంటే అభిమన్యుడు, వీళ్ళందరూ కూడా వాళ్ళ శంఖాలను పూరించారు అని చెప్తున్నారు. సో సఘోషోధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. సో ఇక్కడ ఏం చెప్తున్నారు, సఘోషోధార్తరాష్ట్రాణం అంటే ఈ ఘోష అన్నీ కూడా ఈ ధృతరాష్ట్ర పుత్రుల హృదయాలు వ్యదారయత్ వాళ్ళను వ్యధకు గురి చేశాయట. నభశ్చ పృథివీం చైవ భూమిని భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్లు తుములోభ్యను నాదయన్. ఈ నాదాలు ఎలా ఉన్నాయంటే భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్లు ఉన్న ఈ సౌండ్స్ను విని, ఈ ఘోషను ధార్తరాష్ట్రులు అంటే ధృతరాష్ట్ర కుమారుల హృదయాలన్నీ వ్యధ చెందాయి అని చెప్తున్నారు. అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. సో అప్పుడు పాండుసుతుడైన అర్జునుడు కపిధ్వజ అంటే జెండాపై హనుమంతుడున్నటువంటి జెండాతో ఉన్నటువంటి ఈ రథంలో ప్రవృత్తే శస్త్ర సంపాతే గాంధీవాన్ని ఎత్తిపెట్టి ధనుర్ ఉద్యమ్య పాండవ ఏది గాంధీవాన్ని ఎత్తి రెడీ పెట్టి ఋషికేశం తదావాక్యం ఇదమాహ మహీపతే. సో యుద్ధ సన్నద్ధులై ఉన్న ఈ దుర్యోధనుల్ని వీళ్ళందరినీ చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. ఏమని? అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుడి చిహ్నం కలిగి ఉన్న రథంలో కూర్చుని గాంధీవాన్ని ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదుల అందరినీ చూసి శ్రీకృష్ణుడితో ఈ విధంగా అన్నాడు అని చెప్తున్నారు. కపిధ్వజం అంటే హనుమంతుడి చిహ్నంతో ఉన్న ధ్వజం అంటే జెండా ఉన్న అర్జునుడు ఇక ప్రారంభించబోతూ శస్త్ర సంబాతే అంటే బాణాలు విసరటానికి అంటే బాణాలు వేయటానికి రెడీ అవుతూ మరి తన ధనస్సు అంటే తన ధనస్సు పేరేమిటి? గాంధీవం. ఆ గాంధీవాన్ని ఉద్యమ్య చేపట్టి పాండురాజు కుమారుడైన పాండవ అర్జునుడు ఋషికేశుడైన భగవంతుడితో అప్పుడు తదావాక్యం ఇదమాహ మహీపతే. సో ఈ మాటలను అన్నాడు రాజా అని చెప్పి సంజయుడు వివరిస్తున్నాడనమాట
ధృతరాష్ట్రుడికి. సో ఆ సమయంలో పాండురాజసుతుడైన అర్జునుడు కపిధ్వజంతో ఉన్నటువంటి రథంలో కూర్చుని ధనస్సును చేపట్టి బాణాలు విసరటానికి రెడీ అయిపోయి అక్కడ ధృతరాష్ట్ర కుమారులందరినీ చూసి ఇలా ఈ మాటలు భగవంతుడితో అన్నాడు అని చెప్తున్నారు. ఏమన్నాడంట మనం ఇక్కడ చూసాం. సేనయో అర్జున ఉవాచ. సో అర్జునుడి మాటలు అనమాట. సేనయోరుభయోర్मध्ये రథం స్థాపయమే అచ్యుత యావదేతాన్నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణాసముద్యమే. అర్జునుడు పలికాడు, అచ్యుత నా రథాన్ని రెండు సైన్యాల మధ్యలో సేనయోర్ ఉభయోర్ మధ్య ఉభయ సేనల మధ్యలోనూ రథం స్థాపయ రథాన్ని తీసుకువెళ్ళి పెట్టు, స్థాపించక్కడ అంటే అక్కడ పెట్టు. అచ్యుత అంటే చ్యుతుడు కానివాడా, నాశనం లేనివాడా అచ్యుత అని అర్థం. యావదేతాన్ నిరీక్షేహం. సో నేను ఒక్కసారి అక్కడ వాళ్ళందరినీ చూస్తాను. యోద్ధు కామానవస్థితాన్. సో అంటే వాళ్ళందరినీ నేను చూస్తాను. యోద్ధు కామానవస్థితాన్ అంటే యుద్ధం చేయగోరి యుద్ధంలో ఉన్న వాళ్ళందరినీ కూడా నేను ఒకసారి చూస్తాను. ఎవరితో యుద్ధం చేయవలసి ఉన్నదో ఈ యుద్ధ ప్రయత్నంలో ఒకసారి నాకు అర్థమవుతుంది అని చెప్తున్నాడు. కాబట్టి అచ్యుత రెండు సేనల మధ్యలో సైన్యాన్ని నిలుపు, తద్వారా యుద్ధం చేయటానికి వచ్చిన ఉపస్థితులైన వారందరి గురించి నేను ఈ యుద్ధంలో నేను ఎవరెవరితో యుద్ధం చేయాలో నేను చూడగలుగుతాను. ఒకసారి మధ్యలోకి తీసుకువెళ్ళి ఒకసారి ఈ రథాన్ని అక్కడ పెట్టు అని అడుగుతున్నాడు. యోత్స్యమానానవేక్షయేహం యయేతేత్ర సమాగతాః ధార్తరాష్ట్రస్య దుర్బుద్ధేర్యుద్ధే ప్రియచికీర్షవః. సో దుర్బుద్ధి ఉన్న ధృతరాష్ట్ర తనయులకి ప్రియమైనది కూర్చటానికే యుద్ధం ఓనరించుటకు ఇక్కడికి విచ్చేసిన వారు ఎవరో నేను చూస్తాను. అంటే ఈ దుర్బుద్ధి ఉన్నటువంటి కౌరవులు ఉన్నారు కదా, వాళ్ళ బుద్ధి సరైనది కాదు. అలాంటి కౌరవులకి హెల్ప్ చేయాలని ఎవరెవరు వచ్చారో ఒకసారి చూద్దాం. ఇలాంటి దుర్బుద్ధి ఉన్న వాళ్ళకి సహాయపడటానికి వచ్చిన వాళ్ళు ఎవరో ఒకసారి చూద్దాం పద అని అంటున్నాడు అనమాట అర్జునుడు. సో అంటున్నప్పుడు అతనికి తన యొక్క అవన్నీ గుర్తుకు రాలేదు. చూసేసరికి అప్పుడు అర్థమైందనమాట అతనికి. అంటే భీముడు సైన్యాలన్నింటినీ కూడా అతను అరేంజ్ చేసి సైన్యాధిపతిగా ఉన్నాడు కాబట్టి భీముడు ధర్మ అక్కడ యుద్ధంలో వాళ్ళ పొజిషన్ని బట్టి సైన్యాధిపతులు ఫస్ట్ శంఖాలు పూజిస్తారు. సరే భగవంతుడు కాబట్టి శ్రీకృష్ణుడు, అర్జునుడు, ఆ తర్వాత భీముడు, అందుకని పూరించారు. శ్రీధర్ గారి ప్రశ్నకి ఇది సమాధానం. ఇకపోతే కీర్తి, శ్రీకృష్ణ టువర్డ్స్ పాండవ, సో ధృతరాష్ట్ర ఫియర్డ్, వెరీ గుడ్, అది కరెక్ట్ ఆన్సరే. సో స్పెసిఫిక్ రీజన్ అంటే అక్కడ భీముడు సైన్యాలన్నీ చూస్తున్నాడు కాబట్టి అది క్లియర్గా చెప్పారు కదా. మన అపరిమిత సైన్యాన్ని భీష్ముడు కాపాడుతుంటే వాళ్ళ పరిమితమైన సైన్యాన్ని భీముడు కాపాడుతున్నాడు. అంటే నెక్స్ట్ బెస్ట్ వీరుడు అక్కడ ఉన్న వాళ్ళల్లో భీముడు కాబట్టి అది ఆ రకంగా కూడా అనుకోవచ్చు. సో యోత్స్యమానానవేక్షేహం యయేత్యేత్ర సమాగత. సో ఈ దుష్టబుద్ధి ఉన్న ఈ దుర్యోధనుడికి పిల్లలకు ఎవరు ప్రియచికీర్షవ, ఈ ప్రియమును కూర్చటానికి వాళ్ళని సంతోషపెట్టడానికి ఈ యుద్ధంలో సహాయపడదామని వచ్చిన వాళ్ళు ఎవరో పద కృష్ణ, అసలు ఇలాంటి వాళ్ళకి హెల్ప్ చేసే వాళ్ళు ఎవరో చూద్దాము అని అంటున్నాడు అనమాట. అప్పుడు సంజయుడు అంటున్నాడు, సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం. ఏవముక్తో హృషీకేశ. సో ఈ రకంగా పిలువబడిన వాడై, సంబోధింపబడిన వాడై, అంటే ఈ రకంగా అడిగాడు, ఒక అర్జునుడితో అడిగాడు కాబట్టి ఈ రకంగా
ఋషికేశుడైనటువంటి భగవంతుడు, ఇంద్రియాతీతుడైన భగవంతుడు గుడాకేశేన భారత, అర్జునుడు ఈ రకంగా అడగటం వలన, గుడాకేశ అంటే నిద్రను జయించినవాడు అంటే అర్థం ఏమిటి? తమో గుణాన్ని, చీకటిని జయించినవాడు, తమో గుణాన్ని జయించినవాడు అర్జునుడికి అదొక పేరు గుడాకేశుడు అని. సో ఈ గుడాకేశుడైన అర్జునుడు ఈ రకంగా అడిగేసరికి అప్పుడు హృషికేశుడైన భగవంతుడు సేనయోర్ ఉభయోర్ మధ్యే, సేనలు రెండింటి మధ్యలోనూ స్థాపయిత్య ఇత్వా రథోత్తమం, ఈ శ్రేష్టమైన రథాన్ని తీసుకెళ్ళి రెండు సైన్యాల మధ్య ఆపాడు. ఎందుకు అర్జునుడిచే ఆ విధంగా సంబోధింపబడిన వాడై శ్రీకృష్ణ ఏ విధంగా సంబోధింపబడ్డాడు? శ్రీకృష్ణ అచ్యుత తీసుకువెళ్ళి రథాన్ని ఆ రెండింటి మధ్యలో ఆపు అని అడిగాడు కాబట్టి ఆయన ఉత్తమమైన రథాన్ని ఇరుపక్షపు సేనల నడుమను నిలబట్టడం జరిగింది. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో భీష్ముడు, ద్రోణుడు మరియు సర్వేషాం చ మహీక్షితాం, అందరినీ కూడా భూపాలకులు, మహీక్షితాం భూపాలకులను చూడు, భూపాలకులందరినీ ఉవాచ పార్థ అంటే పలికారు ఏమని? పార్థ పశ్యైతాన్, అర్జున చూడు, సమవేతాన్ కురునితి, ఇక్కడ కూడుకున్న సమావేశమైన వాళ్ళందరినీ, ఈ కురువంశీయులందరినీ చూడు అని చెప్పి, ఇతి అంటే ఈ రకంగా వీళ్ళందరినీ చూడు. సో భీష్ముడు, ద్రోణుడు ఇంకా ఇతర భూపాలకులందరి సమక్షంలో శ్రీకృష్ణుడు వచ్చి, ఓ పార్థ ఇక్కడ ఉన్నటువంటి కురువంశీయులందరినీ చూడు అని పలికాడు. సో దీని అర్థం ఏమిటి? అర్జునుడు ఏమంటున్నాడు? అసలు ఈ దుర్మార్గులైన దుర్యోధనుడికి హెల్ప్ చేయాలనేటటువంటి ఉద్దేశం ఉన్న వాళ్ళు ఎవరన్నో చూస్తాను, రథం తీసుకెళ్ళి మధ్యలో పెట్టు కృష్ణ, నేను వెళ్ళి అసలు అక్కడ ఉన్న ఈ పీపుల్ ఎవరు, ఇలాంటి దుర్మార్గులకి యుద్ధం చేయటానికి రెడీగా వచ్చి నుంచున్నారు, వీళ్ళంతాను ఎవరో ఒకసారి చూద్దాం పద అంటే అక్కడ కొంచెం అహంకారం, ఆ కోపము అవి ఉన్నవన్నమాట. ఇలాంటి బ్యాడ్ పర్సన్కి హెల్ప్ చేసే వాళ్ళు ఎవరో అసలు చూద్దాం అంటే నేను వెళ్ళి వాళ్ళందరినీ గెలవగలను అని అనుకుంటున్నాడు. అలాంటి వాళ్ళని పనిష్ చేయొచ్చు అని అనుకుంటున్నాడు. అయితే అనుకుంటున్న వాడల్లా వెళ్ళి చూసిన తర్వాత అతని మనస్థితి ఎలా, తీరా వెళ్తే ఎవరు కనిపించింది చూడబోతున్నాం. ఇప్పుడు ఎవరిని చూశాడు అందుకని భగవంతుడు చాలా తెలివిగలగాడు. ఆయనకి ఈ ప్లాన్ అంతా తెలుసు, అర్జునుల్లో వచ్చే రియాక్షన్స్ తెలుసు, అడగబోయే ప్రశ్నలు తెలుసు, ఆ తర్వాత ఏం జరుగుతుందో తెలుసు. భగవంతుడు లీలామయుడు, అన్నీ జగద్విదితం, ఆయనకు అన్నీ తెలుసు, ఏం జరుగుతుందో, ఏం జరగబోతుందో, ఏం జరిగిందో అన్నీ ఎప్పుడు తెలిసింది ఎవరంటే భగవంతుడు అన్నది మనకు తెలిసిన విషయమే. కాబట్టి ఆయన లీల ఆయనకు తెలుసు. కరెక్ట్గా తీసుకువెళ్ళి భీష్ముడు, ద్రోణుడు వీళ్ళందరి ముందు రథాన్ని పెట్టడం జరిగిందనమాట. సో అర్జునుడు అసలు ఎవరు వీళ్ళకి సహాయం చేసే చూద్దాం, అతని మనసులో కర్ణుడు ఏదో ఇలాంటి వాళ్ళు ఉంటే ఉండొచ్చు, బట్ అసలు ఇంకెవరెవరో అసలు ఒకసారి చూద్దాము అని అనుకుంటున్నాడు. అనుకునేసరికి తీసుకువెళ్ళి భీష్మద్రోణులు ఎదురుగుండా పెట్టాడనమాట. పెట్టి అదిగో భీష్మద్రోణులు ప్రముఖులు అందరూ ఈ భూపాలకులు ఉన్నారు, పార్థ చూడు, పార్థ పశ్యైతాన్ చూడు ఇక్కడ సమావేశమైన ఈ కురువంశీయులందరినీ అని చెప్పి అడుగుతున్నాడనమాట. సో కురువంశీలను గాంచుము అని అర్జునుడితో శ్రీకృష్ణుడు అంటంలో ఉద్దేశం ఏమిటంటే యుద్ధం అక్కడే ఆపివేయాలని అర్జునుడు కోరాడా ఏమిటి? తన మేనత్త కుమారుడు కాబట్టి అర్జునుడి నుంచి అలాంటి విషయం కృష్ణుడు ఊహించలేదు. ఆ విధంగా అర్జునుడి మనస్సును ఒక హాస్య ధోరణిలో నువ్వు ఈ కురువంశీలందరినీ చూడు అని చెప్పి చెప్తున్నాడు అనమాట. తత్రాపశ్యత్ స్థితాన్ పార్థ పితॄనధా పితామహాన్ ఆచార్యన్ మాతులాన్ భ్రాతॄన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తథా శ్వశురాన్ సుహృదశ్చైవ సేనయోరుభయోరపి. సో ఇరుపక్షాల తత్రాపశ్యత్ స్థితాన్ పార్థ. సో అప్పుడు అక్కడ నుంచుని ఉన్నటువంటి అర్జునుడు అందరినీ కూడా చూశాడు. ఎవరిని? పితృనధ పితామహన్, వాళ్ళ తాతలను తండ్రులను అందరినీ. ఆచార్యాన్ మా తులాన్ భరాతృన్ అంటే ఆచార్యులను గురువులను,
మాతులాన్ అంటే మేనమామలను, భ్రాతృన్ అంటే సోదరులను, పుత్రాన్ పుత్రులను, కుమారులను. తన కుమారులు కాదు, కానీ అక్కడ ఫీలింగ్ ఎలా ఉంది, నా వాళ్ళు, నా అన్న కుమారులు, నా తమ్ముడు కుమారులు. అది ధృతరాష్ట్రుడికి లేకపోయింది, కానీ అర్జునుడు ఆ ఫీలింగ్తో ఫీల్ అవుతున్నాడు. సో ఇక్కడ 3 పీపుల్ ఫీలింగ్స్ మనకు చూపిస్తున్నారనమాట. ధృతరాష్ట్రుడు పెద్ద అయినా సొంత తమ్ముడు పిల్లలే పరాయి వాళ్ళు అనుకున్నాడు, వేరుభావంతో ఉన్నాడు. దుర్యోధనుడికి అసలు ఏ అభిమానం లేదు అతను వీళ్ళ మీద. అతనికి ఎంతసేపు భయము, ఆందోళన, వీళ్ళ పట్ల కూడా చాలామంది వీరులు ఉన్నారు, మనం వీళ్ళని గెలుస్తామా లేదా, మన పట్ల కూడా వీరులు ఉన్నారు, కాబట్టి ద్రోణాచార్య మీరు కూడా మా తాతగారిలాగా వెళ్ళి మీ మనస్ఫూర్తిగా బాగా యుద్ధం చేసి మనల్ని గెలిపించండి అనే ఆందోళనలో ఉన్నాడు. ఇకపోతే అర్జునుడు ముందేమన్నాడు, ఎవరెవరు ఈ దుర్మార్గులకు హెల్ప్ చేసే వాళ్ళు ఎవరో చూద్దాం పద కృష్ణ అక్కడ పెట్టు అన్నవాడల్లా కృష్ణుడు వెళ్ళి సరిగ్గా ద్రోణాచార్యుడి ముందును భీష్ముడి ముందు పెట్టేసరికి అక్కడ కనిపించింది ఎవరు అంటే మరి తన తాత, తన తండ్రులు, తన గురువులు, తన మేనమామలు, సోదరులు, పుత్రాన్ పౌత్రాన్ పుత్రులు, పౌత్రాన్ మనవళ్ళు, సఖీం ఫ్రెండ్స్ తథా వీళ్ళందరినీ కూడా శ్వశురాన్ అంటే మామలను, సుహృదైశ్చైవ శ్రేయోభిలాషులను, సేనయోరుభయోరపి ఈ రకంగా 2 సేనల మధ్యలో నుంచుని వీళ్ళందరినీ చూశాడట. కాబట్టి ఇరుపక్ష సేనల మధ్యలో నిలిచిన అర్జునుడు అక్కడ తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులందరినీ చూడటం జరిగింది. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్ అని చెప్తున్నారు. సో అంటే ఏమిటి, తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. సో అప్పుడు చూశాడు, సమీక్షించి కంప్లీట్గా అందరినీ కూడా ఈ కౌంతేయుడు అంటే కుంతిపుత్రుడైన అర్జునుడు చూసి సర్వాన్ బంధూనవస్థితాన్ అందరు బంధువులందరినీ కూడా చూశాడు. చూసి ఏమయ్యాడు, బంధువులందరినీ అవస్థితాన్ అంటే అక్కడ చేరినటువంటి బంధువులందరినీ చూశాడు. కృపయా పరయావిష్టో అంటే జాలితో, అధికమైన జాలితో నిండిపోయింది అతని హృదయం. విషీదన్ ఇదమబ్రవీత్ చింతించుతూ ఇట్లా పలికాడు. అబ్రవీత్ అంటే పలికాడు. సో విషీదన్ చింతిస్తూ, ఇదం ఈ రకంగా, అబ్రవీత్ పలికాడు. సో ఈ అందరినీ కూడా సమీక్షించి చూశాడు ఎవరు, కౌంతేయుడు అంటే అర్జునుడు. ఆ సర్వాన్ బంధూన్ అవస్థితాన్ అక్కడ ఉన్నటువంటి బంధువులందరినీ సమీక్షించి చూశాడు. కృపయా పరయావిష్ట అధికమైనటువంటి ఈ జాలితో నిండిపోయింది అతని హృదయం. విషాదమైన వదనంతో ఇలా పలకటం ప్రారంభించాడు. అది అర్జునుడి స్థితి అన్నమాట. ఇక్కడ మనం ఈ చిత్రంలో చూస్తున్నాం. వాళ్ళందరినీ చూశాడు. ఇక అర్జునుడికి దుఃఖం వచ్చింది. దుఃఖం వచ్చి ఇక్కడ ముఖ్యమైన మాట కృపయా పరయావిష్టో అంటే దయతో, కరుణతో హృదయం నిండిపోయింది. సో నిండిపోయి ఈ రకంగా పలికాడు. 28 నుంచి 38 శ్లోకం వరకు చెప్తున్నాడనమాట. ఏమని, ఇలా దుఃఖంతో నిండిపోయి ఈ తర్వాత ఇంకా స్టాప్ చేద్దాము, మిగిలింది రేపు కంటిన్యూ చేయొచ్చు. అర్జున ఉవాచ చూసిలా అంటున్నాడు, దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. సో అర్జున యుద్ధోత్సాహంలో నా ముందు నుంచి నీ మిత్రుల్ని, బంధువుల్ని చూసి నా శరీరావయవాలన్నీ కంపించేస్తున్నాయి, నోరేమో ఎండిపోతోంది. వేపధుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాంధీవం స్రంసతే హస్తాత్ త్వక్చైవ పరిదహ్యతే. నా దేహం అంతా కూడా కంపించిపోతుంది. రోమహర్షశ్చ జాయతే రోమాలు నిక్కబొడుచుకుంటున్నాయి. గాంధీవం స్రంసతే హస్తాత్ గాంధీవం హస్తంలో నుంచి, చేతిలో నుంచి, స్రంసతే జారిపోతోంది. మరి స్రంసతే అంటే జారిపోతుంది. త్వక్చైవ పరిదహ్యతే అంటే చర్మం కూడా మండిపోతోంది.
పరిదహ్యతే, దహించిపోతోంది అని చెప్తున్నాడు. సో శరీరం అంతా కంపించిపోతోంది, రోమాంచితమవుతోంది. గాంధీవము ధనస్సు నా చేతిలోంచి, నా గాంధీవం జారిపోతోంది, చర్మం అంతా మండిపోతోంది అని చెప్పాడు. తర్వాత నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. నేను ఇప్పుడు ఏమాత్రం ఇక నచ శక్యోమ్యవస్థాతుం అంటే అవస్థాతుం నుంచోటానికి కూడా శక్యం కావడం లేదు. భ్రమతీవ చ మే మనః అంటే ఇక మర్చిపోతున్నాను, అంటే నాకు ఏది రైట్ ఏది రాంగ్ కన్ఫ్యూజ్ అయిపోతున్నాను అని చెప్తున్నాడు. మనస్సంతా కన్ఫ్యూజ్ అయిపోతుంది. నిమిత్తాని చ పశ్యామి అంటే కారణాలు కూడా కారణాలు కూడా చూస్తున్నాను. విపరీతాని కేశవ అంటే ఈ విరుద్ధమైన కారణాలన్నీ నాకు కనిపిస్తోంది. ఇదేమిటి, నేను చేయవలసిన పనులు ఇవా, అసలు ఇదేంటి అని ఈ కారణాలు, విరుద్ధమైన కారణాలన్నీ కనిపిస్తున్నాయి. కేశవ అనే బిరుదు శ్రీకృష్ణుడికి ఎందుకు వచ్చింది? కేశి అనే రాక్షసుని సంహరించిన వాడా శ్రీ కేశవ అని ఆ బిరుదుకు అర్థం అన్నమాట శ్రీకృష్ణుడికి. కాబట్టి ఇప్పుడు ఏమంటున్నాడు, ఏమాత్రం నుంచో లేకుండా ఉన్నాను, నన్ను నేనే మర్చిపోతున్నానంటే అసలు ఎక్కడున్నాను, ఏమిటి, నా స్థితి ఏమిటో తెలియని కన్ఫ్యూజన్ వచ్చేస్తోంది, మనస్సు అంతా చలిస్తోంది. కృష్ణ కేశ సంహారి కేశవ, కేవలం విపరీతాలే నాకు కనిపిస్తున్నాయి. ఈ కారణాలు ఇలాంటివన్నీ చేయటం వల్ల నాకు అన్ని విపరీతాలే అనిపిస్తున్నాయి అని చెప్పి అంటున్నాడు అన్నమాట. సో ఇక్కడితో మనము ఆపుదాము. సో 30 శ్లోకాస్ కంప్లీట్ అయ్యాయి, ఇంకా 26 ఉన్నాయి. రేపు ఆ 26 శ్లోకాస్ చూడొచ్చు. హరే కృష్ణ. సో వచ్చిన వాళ్ళందరికీ మీకు ధన్యవాదాలు. ఇక్కడ అర్జునుడి యొక్క స్థితి మరొకసారి రీక్యాప్ చేద్దాము. సో అవయవాలు కంపిస్తున్నాయి, నోరెండిపోయింది, దేహం కంపిస్తోంది, వెంట్రుకలన్నీ కూడా రోమాంచితం అవుతున్నాయి. ఆ తర్వాత చేతుల్లో గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, కాళ్ళు నుంచోలేకుండా ఉన్నాయి, మనసంతా కూడా కన్ఫ్యూజ్డ్ స్టేట్లో ఉంది అని చెప్తున్నాడు కదా. సో అంటే ఏమిటి, ఇక్కడ మనం 3 రకాల స్థితులు చూసామన్నమాట. ఒకటేమో మరి అర్జునుడి స్థితి ఫైనల్గా ఇలా ఉన్నాడు అర్జునుడు. అంటే మనిషిలో లేడు, ఎందుకు నా వాళ్ళందరినీ చంపుతానని మనసంతా కూడా కరుణతో, జాలితో, దుఃఖంతో నిండిపోయి ఉన్నాడు. ఇతను ఇలా ఉంటే దుర్యోధనుడేమో వీళ్ళందరినీ ఎలా జయించగలనా, లేదా వీళ్ళని చంపగలనా, లేదా రాజ్యం వస్తుందా లేదా, ఏమవుతామనే ఆందోళన, భయంతో దుర్యోధనుడు ఉన్నాడు. ధృతరాష్ట్రుడేమో ఏమవుతుంది, నా పిల్లలు గెలుస్తారా లేదా అని, వాళ్ళ పక్కన ధర్మం ఉంది, భగవంతుడు ఉన్నాడు, వాళ్ళు ఏమన్నా గెలిస్తే ఏమవుతాము అనేటటువంటి ఆందోళన ధృతరాష్ట్రుడికి ఉన్నది. ఈ 3 మెంటాలిటీస్ ఇక్కడ మనం చూస్తున్నాం అన్నమాట. బేసిక్గా ఈ ఫస్ట్ పార్ట్ అంతా అది ఎనాలిసిస్, ఎలాంటి స్వభావాలు అన్నది చూసాం. హరే కృష్ణ. సో ఇక వేరే క్వశ్చన్స్ చాలా వరకు మనం చాట్లోనే చూసేసాము. సో మళ్ళీ రేపు క్లాస్లో మిగిలింది కంటిన్యూ చేయొచ్చు. అందరికీ వచ్చిన వాళ్ళకి ధన్యవాదాలు. రేపు కూడా మళ్ళీ మీట్ అయితే ఈ చాప్టర్ ఫినిష్ చేయొచ్చు. హరే కృష్ణ. హరే కృష్ణ. శ్రీదేవి మాతాజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.